มีศีล มีจาคะ สละความตระหนี่ถี่เหนียว และก็หื้อมีปัญญา นี่ ธรรมะเป๋นสิ่งสูงสุดเด้อ ประเสริฐสุด ก๋านตอบแทนพระคุณมารดาบิดา โดยก๋านเชื้อเชิญตันเข้ามาสู่เส้นทางธรรม นี่ เส้นทางธรรม มีธรรมประจ๋ำชีวิต จ๋ำเป๋น แปลว่า จึงเป๋นกรณีกิจ กรณียกิจตี้สูงสุด ตี้บุตรธิดาพึงกะจะทำตอบแทนแด่ท่านตังสอง นี่ จบไปศรัทธา อันนี้คือก๋านบำรุงบิดามารดาแต๊กั๋นเนาะศรัทธาเนาะ บุญคุณของป้อของแม่ พระคุณของป้อของแม่นี่มีนักมีหลาย บางคนนี่เปิ้นก็ฮู้คุณป้อคุณแม่ บางคนก็บ่ฮู้คุณป้อคุณแม่ มันมีนะศรัทธานะ ยุคนี้สมัยนี้นะ บางคนก็ด่าป้อตี๋แม่ก็มีเนาะ พะเยียะอย่างอั้นเนาะศรัทธานะ จะเป๋นบาปเป๋นกรรม ไปด่าป้อตี๋แม่ เรียกว่าบุพการีชน กรรมมันติดโหจรวดอย่างตุ๊ลุงว่านั่นเนาะ เพราะอย่างใด เพราะว่ากรรมมันมาฮอดจาติเนี่ยนะ มันรอจาติหน้า เอาผ่อลอ หันมาหลายๆ แล้วผ่อลอ นะ ก็เวลาใผคำป้อคำแม่นะ แหมหน่อยลูกเขาน่ะมาคำเขาอะ สุมาเน่อ ลองเน่อ หันมาหลายๆ กะ เอา ต่อไป อันนี้มาว่าต๋ามกำนึ่งก่อน แต่ว่าเป๋นนิทานก็ว่าได้นะ ทรัพย์ตี้ซ่อนอยู่ นี่ ฟังเอาแก้ง่อมเน่อลองเน่อ ลุงนี่มีสาระประโยชน์หยังนะ ฟังไป เป๋นกู้เป๋นกิมกั๋นไป เมินนานมาแล้วเน่อ มีป้อจายคนนึ่ง รูปร่างเปิ้นนี่ร่างก๋ายกำยำเน่อ สมส่วนคนนึ่ง ซึ่งก็ชอบบอกหื้อกับตั๋วเอง ว่าบ่มีความสุขเลย ข้าพเจ้าเกิดมานี่บ่มีความสุขเลย มักจะบ่น บ่นว่าตนเองเนี่ยแสนตี้จะจ๋น แล้วก็เตียวไประบายความตุ๊กข์กับคนอื่น หื้อฮู้จักว่า ตี้ฮู้จักนะ ไประบายความตุ๊กข์หื้อคนอื่นตี้ฮู้จักกั๋นเนี่ย ทุกๆ วันนะ มัวแต่นั่งงันฝันหวานว่า เออ ข้านี่เมื่อใดจะร่ำจะรวยสักที เฮ้โด ข้านี่เมื่อใดจะร่ำจะรวยสักที จะได้มีความสุข มีความสบายตลอดชีวิต นี่ ก็ตั๋วว่าใค่สบาย ใค่สบาย ก็บ่เยียะก๋านกับหมู่นี้ เออ เขาก็มักจะอู้เช่นนี้ พร้อมกับถอนหายใจ๋ไปวันนึ่งวันนึ่งเต้าอั้นเองนะ เออ มีอยู่หั้นวันนึ่ง มีจังปั่นหม้อ มีจังปั่นนะ จังปั่นนี่ปั่นหยังอ่ะนะ เปิ้นเป๋นผู้ชราภาพ คนเฒ่าคนแก่คนนึ่งเน่อ เดินผ่านหน้าบ้านของจายหนุ่มนี่แล้วก็ได้ยินกำอู้นะกะ กำอู้ดังกล่าวว่า ทำไมฉันถึงยากจ๋น ยังบ่รวยสักเตื้อ ยังยากจ๋นล้ำเหลือ ก๋ายมาหน้าบ้านของจายหนุ่ม จึงเข้าไปถามว่า ทำไมเจ้าถึงอยากจะร่ำจะรวย มีสมบัติ ทั้งๆ ตี้เจ้าก็มีอยู่แล้ว บ่ใจ้เหรอ นะ สมบัติของเจ้ามันก็มีแล้วดู จายผู้นั้นก็บอกว่า โอ้ ฉันมีสมบัติ มีสมบัติไหน อู้ไป อู้ไปปิ้นหลิ้นไปได้ เอ้ยเนาะ เถียงไปนั่นน่ะเนาะ จายหนุ่มก็อู้ด้วยความสงวนสนเท่ห์ แล้วก็ทรัพย์สมบัติของฉันน่ะ ตี้ท่านว่าน่ะ มันอยู่ตี้ไหน ฉันยังบ่หันเลย นี่ อู้กับคนเฒ่านั่นนะ เออ จายหนุ่มถามต่อไปนะ สมบัติ คนเฒ่าป้อจายน่ะเนาะ จายชรานั่นก็บอกว่า ก็สมบัติของเจ้าตี้ก้อนใหญ่ก้อนแรกนั่นก็คือ ดวงต๋าของเจ้ายังไงล่ะ แน่ เจ้ายินดี ถ้าขายดวงต๋าทั้งกู้นะหื้อข้า จะยินดีไหม ไอ้โด จะขายข้างเดียวก็ได้ จะขายข้างเดียวก็ได้ เจ้าต้องก๋านขายเต้าใด จายชราถามเนาะ จายชราจังปั่นหม้อ ดูจายชราเนี่ยเปิ้นเป๋นบัณฑิตนะ เปิ้นถามเองอะ เออ อู้หยังออกมาน่ะ อู้หยังออกมาน่ะ ป้อจายอันตี้นั่นก็ถามว่า อู้อะหยังออกมาน่ะ บ่ว่าต้านจะเอาเงินคำมากอง มีก้าอะหยังก็ต๋าม แต่ก็บ่อาจจะแลกซื้อดวงต๋าของฉันได้หรอก จายหนุ่มนั้นอู้ออกมาด้วยความประหลาดใจ๋ยิ่ง ดีแล้ว ถ้าอย่างอั้นก็เอามือสองข้างของต้านมา นะ มือสองข้างของต้านมา เจ้าจะเอามือสองข้างของต้าน เปิ้นว่า ของเจ้าทั้งสองข้างเนี่ยนะ เจ้าจะขายเต้าใด นี่นะเนาะ เอามาแลกกับเงินกับทองของข้านี่ ชายชราว่า มือสองข้างของต้านเอาเต้าใดวะ กุกมาอีกอะ กุกมา นี่นะ ป้อจายคนนั้นก็บอกว่า โอ้ บ่ได้ บ่ได้ ฉันบ่อาจจะเอามือของข้าเนี่ยไปแลกกับทองใหญ่ของฉัน ของต้านได้หรอกนะ ตึงมื้อตึงวันนี่กั๋น มีมือก็ได้กิ๋นข้าวอย่างใด เนี่ยนะ จะไปเยียะก๋านทำงานหยังได้อย่างใด เนี่ยนะ บัดนี้เจ้าควรเข้าใจ๋แล้วสิว่า ความร่ำรวยนะ เจ้าก็มีความร่ำรวยอยู่ใช่ไหม แม่นก่อ เนี่ยนะเนาะ ใช่หรือนะ แม่นก่อ เจ้าก็มีความร่ำรวยแล้วหรือ จางปั้นหม้ออู้กล่าวต่อ แล้วทำไมเจ้ายังจะเที่ยวระบายตุ๊กข์หื้อกับคนอื่นอีกล่ะ เจ้าจงเจื้อฉันเถอะ นี่นะ เจื้อฉันเถอะ ทรัพย์อันใหญ่หลวงยิ่ง นั่นก็คือสุขภาพพลานามัยอันสมบูรณ์ และก็อันพลังวังชาของเจ้ายังไงล่ะ ซึ่งบ่ว่าจะใจ๊เงินทองมากมายเต้าใด จะมาซื้อเพียงใด ก็บ่อาจจะขายได้ นี่ เมื่อจายชราจางปั้นอู้แล้วก็เดินจากไป นี่ เปิ้นก็จบตรงหั้นนะ แล้วเปิ้นก็ลำบทต่อไปว่า หลายพันปี๋มาแล้ว ตี้มนุษย์ฮู้ดีว่าสุขภาพร่างก๋ายพลานามัยของเฮาเนี่ย ตี้สมบูรณ์นั้น เป๋นทรัพย์สินตี้อันประเมินค่าบ่ได้ของมนุษย์เฮานี่นะ ต่อหื้อรวยล้นฟ้า มีสติปัญญากว้างดั่งน้ำมหาสมุทร ก็บ่อาจจะมีความสุขเต้ากับมีสุขภาพดี นี่ แต่กั๋นเนาะ ศรัทธาเนาะ สุขภาพดี หมายถึงดีทั้งก๋าย สังคม แล้วก็จิตวิญญาณ เนี่ย ดีตางก๋ายเนี่ยหมายถึงหยัง หมายถึงฮู้จักดูแล ฮักษา ปรุงแต่งหื้อร่างก๋ายแข็งแรง บ่มีโรคภัยไข้เจ็บ นี่ แล้วก็ดีตางใจ๋นั่นก็หมายถึง มีใจ๋ มีจิตใจ๋งดงาม ถึงพร้อมโดยความมีน้ำจิตน้ำใจ๋เน่อ หลวงเน่อ เอื้อเฟื้อเผื่อแผ่ บ่หันแก่ตั๋ว นี่ ศรัทธา อยู่สังคมในหมู่มาก เฮาต้องมีความเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น แล้วก็ดีตางจิตวิญญาณ หมายถึงก๋านสดับฮู้เท่าทันความดี และก็ความชั่ว สุข สงบ สว่าง นี่ โจคชะตา โอกาส และสติปัญญาตี้ดีอยู่ตี้ร่างก๋ายของเฮาตี้แข็งแรง จบ ศรัทธาญาติโยม อันนี้นะ เจ้าจงเชื่อฉันเถอะว่า ทรัพย์อันใหญ่หลวงยิ่งก็คือพลานามัยอันสมบูรณ์ และก็พลังวังชาของเจ้า เนี่ย ของเขา ซึ่งบ่ว่าจะใจ๊เงินมากมายสักเพียงใดก็บ่อาจซื้อได้ จบแล้วไป ศรัทธา เกยว่ามาเมินน่ะเนาะ เอามาปัดฝุ่นนำกำ อันนี้ก็เป๋นนิทานก็ว่าได้นะ ก็มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมกั๋นเน่อ จะว่าธรรมสาธโวนะ ซึ่งก็มีจื้อธรรมว่า ปารมีปัญจันทร์ เฮาได้ยินได้ฟังในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตานุรักษ์เนี่ย เปิ้นได้เตสน์เป๋นประจ๋ำเนี่ย เมื่อก่อนเฮาฟังเปิ้นโมน แต่หั้นตุ๊ลุงนี่ก็กุกุมะมะพองนี่นะ ไปต๋ามฉบับเนาะ จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น เอา ปู่จ๋ารย์มีไหนอะ ก็เดียวกั๋นเน่อ เอ่ยจื้อกั๋นเน่อ วันนี้เจ้าสมณะศรัทธาและมูลศรัทธา คณะศรัทธาจากวัดเสาหิน ต๋ำบลบ้านสีบัวบานเนาะ โขแข โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูบุญส่ง โสภณจิตโต เปิ้นเป๋นเจ้าอาวาสวัดเสาหินเนาะ แล้วก็เป๋นประธาน อปต. โดย แล้วก็เมตตาธรรมอาจารย์ ต้านพระอาจารย์เอกพล ชุตินทโร มูลโลก อันนี้เปิ้นเป๋นรองเจ้าอาวาส แล้วก็แม่ครูทองคำ ทิวงศ์คำ อันนี้เปิ้นเป๋นนั่น กรรมการดูแลสูงข้าวน้ำหื้อพระสงฆ์ แล้วก็ดูแลพระเณรวัดเสาหินตวย เปิ้นเป๋น อสม. ตวยดีเด่นระดับภาคเนาะ พร้อมด้วยคณะศรัทธาเสาหินทุกหอหลังคาเฮือนเนาะ แล้วก็ศรัทธาโดยทั่วไป เฮาจะสืบจะต๋ากั๋นเนาะศรัทธาเนาะ หื้อมีความสุข หื้อมีความเจริญเนาะ ปราศจากตุ๊กข์โศกโรคภัย โรคภัยไข้เจ็บหื้อมันหอมมันหายไปนะ หื้ออยู่ดีกิ๋นหวานกั๋นกู้คน อ้าว ปู่จ๋ารย์แม่น ป้อหนานอ้าย ป้อหนานอ้าย มาอาราธนาธรรมกำ พรหมเลยต๋น อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีตะละตะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมัง ธัมมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวะ ราชะคะเห วิหะระติ กิจจะกุเต ปัปปะเต ตะระโข ภะคะวะ ภิกขุนัง อารัปภะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายมวลหมู่อันพร้อมหน้าอยู่ฟังธรรม จุ่งปากั๋นจ๋ำฟังตี้เอาเป๋นตี้เฮา ดังเฮาจักจี้ไขจะไขลำดับไปภายหน้านี้แด่เต๊อะ เอกัง สะมะยัง ยังมีสะมะยะกาละคาบนึ่ง พระพุทธเจ้าผู้สำราญ อยู่ในป่า อยู่ในเกี้ยวกู่เขากิจจะกูฏ อันมีตี้จิ่มใก้ราชคหนครนะ กับด้วยอรหันตเจ้า 1250 ต๋นก็มีแล ตัสมิง ขะเณ ในขณะนั้นยังมีมหาสารีบุตรเถรเจ้าก็ยกมือไหว้ก้มเกล้าถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าปารมีธรรมปัญจนั้นยังมีคุณอันผาเสริฐล้ำเลิศแก่สัตว์โลกสงสารดังลือจา ขออาราธนาพระพุทธเจ้าเตสนาผายโผด เปื้อหื้อเป๋นประโยชน์แก่สัตว์โลกตังหลายไปภายหน้านี้แด่เต๊อะ อัตถะโข ภะคะวา อันว่าพระพุทธเจ้า กันว่ามหาสารีบุตรเถรเจ้ามาก้มเกล้าอาราธนา ก็เตสนาธรรมดวงผาเสริฐ พระก็มีกำมาว่า ก๋ำเนิดเมตต๋า จึงตรง จึงตั้งโกเกล้าว่าเตสนา นะมาตุ รัตนะตะยัง ทานะปารมีโย โส ภะคะวา อิติปิ ทานะอุปปารมีโย โส ภะคะวา อิติปิ ทานะปิติทานะปารมีโย โส ภะคะวา อิติปิ อันว่ากาถาเตวทูตตังสาม กันว่าปุคคละผู้ใดได้จ๋ำเริญไปใจ๋ใจ๋ ก็จักได้เข้าใก้พระปรินิพพานแต๊ดีหลีแลนา อธิบายว่าปุคคละผู้ใดมีศีลมั่นคงดีแล้ว หื้อหมั่นเมตต๋าภาวนาไปอย่าได้ขาด ก็จักได้เอานำเอาต๋นไปสู่ไตรลักษณะตังสามประก๋าน หื้อหันเป๋นอนิจจัง ทุกขัง อนัตตา ล้ำเปิงดูยังชราพยาธิมรณะ ว่าพญามัจจุราช หากไล่ขับไปใจ๋ๆ หื้อตั๋วเฮานี้ปันได้แก่เฒ่าชรา หูต๋าก็มามืดมัว ผมยังหัวก็มางอก เอ็นนั้นก็หันเป๋นไขว้ต๋า ตันต๋าเขี้ยวว่าฟันนั้นก็หลุดหลอนออกปากไป ตี๋นไปมือก็มาสั่น ก็มาสายสั่น อกและใจ๋ก็มาปั่นเฟือนไหว เหตุดังอั้นพระพุทธเจ้าจึงกล่าวว่า อันนี้แหละได้จื้อว่าเตวทูตปฐมหัวตี้นั้นแล พยาธิอนาธิตนนั้นก็มีโรคาพยาธิมาเบียดเบียนบ่ขาดกั๋น จักกิ๋นจักนอนก็มาลำบาก มาเป๋นตุ๊กข์ยากนักหนา อันนี้ได้จื้อว่าเตวทูตถ้วนสองแลนา มรณังอนาธิโต ถัดแต่นั้นไปก็ไปปบพยาธิตั๋วแรงอันมันบ่ไว้หน้าผู้ใด มันก็เต้ากระตำหื้อต๋ายไปสันเดียว อันนี้ก็เป๋นเตวทูตถ้วนสามนั้นแล เหตุดังอั้นปุคคละหญิงจายตังหลาย ควรล้ำเปิงดูยังเตวทูตตังสามนี้ไว้เป๋นกรรมฐานว่า อะยังอัตตภาโว อนิจจัง ทุกขัง อนัตตา อันว่าต๋นตั๋วเฮานี้ก็มันบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ทุกขาก็มาเป๋นตุ๊กข์บ่ขาด อนัตตา ก็บ่ใจ้ตั๋วแห่งเฮา หากเป๋นว่างเปล่าแล้ว บ่ควรล้ำเปิง จ๋ำเริญภาวนา พรหมวิหารตังสี่ หื้อมีใจ๋คลี่ในตางธรรมนา หื้อได้กระตำสมาธิและภาวนาไปใจ๋ๆ ก็จักได้ฮู้แจ้งหันจริงแจ้งจอด กันว่ามรณะจากเมืองคน พญายมต๋นองอาจก็จักโอกาสมาถาม ว่าดูราต้าน ยามเมื่ออยู่เมืองคนโลกลา ยังฮู้จักยังเตวทูตตังสามหรือ จาว่าอั้น กันว่าปุคคละผู้นั้นได้ขานตอบว่า ตั๋วแห่งเฮาก็หากฮู้ ละฮู้จักยังเตวทูตตังสามแล้วแล ยามนั้นพญายมพิบาลก็จักบอกกล่าวหื้อจายมมาจานรกมวลหมู่ นำมาเอาปุคคละผู้นั้นไปสู่จั๊นฟ้า ก็จักได้เสวยสัมปัตติทิพย์เมืองสวรรค์หั้นแล มนุสสา อันว่าคนตังหลาย ผู้บ่ฮู้ยังจัก บ่ฮู้จักเตวทูตตังสาม กันว่าพญายมมาราชถามดังอั้น พญายมก็จักเอาจา หื้อจานรกเอาเจื้อกเหล็กมามัดเอาไปตกในแห่งนรกอบายปู๊นแล ภิกขเว ดูราภิกขุตังหลาย นิยายธรรมเตสนาแห่งพระพุทธเจ้าองค์ผาเสริฐนี้ได้จื้อว่าปารมีปัญจ อันนี้มาในกัมภีร์ปัญญาปารมีธรรมถ้วนสามหิ ด้วยมีแต๊แล ธรรมดวงผาเสริฐนี้หากเป๋นประโยชน์แก่สัตว์โลก สัตว์โลกสงสารมากนัก มีต้นว่าปุคคละผู้ใดยิ่งใจ๋ ผู้ใดได้ยินได้ฟังยังสัง ได้สังว่าสาธยายก็ดี ได้ต๋าลงจ๋ำจื้อเอาไว้เป๋นกรรมฐานก็ดี ก็จักมีผละอานิสงส์มากกว้าง มากกว้างมากนัก ก็อันจักนำมาหื้อได้เถิงสุขในจาตินี้และจาติหน้า ตี้อันย่อมระงับดับหายเสียยังพยาธิตังมวลนะ มีต้นว่าราชภัย โจรภัย อมนุสสภัย อัคคีภัย วาโยภัย โควิชภัย อุทกภัย ตังเคราะห์เกณฑ์เวรภัย อุบาทว์กังวลอันตรายตังหลาย พยาธิเมื่อยไข้ตังหลาย อันเกิดแล้วก็ดับหาย ดับต๋นตั๋วก็ดี อันยังเกิดบ่เกิดในต๋นตั๋วดังอั้นก็ดี ก็จักระงับดับหายไป ก็บ่มาก้ำก๋ายได้ แม้นว่าสัตว์ตั๋วอันมีปิ๊ษ และก็ตั๋วเคิงขาบหยาบจ๊ากาคะนอง ก็บ่มาป่องอากาศทำร้ายได้แล จะล่วงสุดพยาธิตังหลาย อันมีหูบ่ฮู้ ต๋าบ่หัน อันป้อยเกิดกับต๋นกับตั๋ว ก็จักระงับกับหายไปกับไฟ ไหลไปกับน้ำ พร่ำว่าจักกับหายไปเป๋นดี หื้อได้จ๋ำเริญไปยิ่งกว่าเก่า ได้สุขร้อยเต้าปันปูน ก็ด้วยเตจาแห่งธรรมปัญญา แห่งธรรมปารมีปัญจันทร์ดวงผาเสริฐนี้บ่อย่าจะแลนา ตัสมา เหตุดังอั้น โยคาวจรเจ้าและนักปราชญ์เจ้าตังหลาย อันเป๋นมาแล้วแต่ก่อนก็บ่ห่อนละเสียสักต๋น ก็เตียนย่อมมาถือเอาเป๋นกรรมฐาน ไว้จุต๋นจุลพระองค์บ่อย่าจะแลนา ปะปะจิตเตนะ อันว่านักปราชญ์เจ้าตังหลาย ต๋นใดต๋นนึ่งก็ดี ปัจจเวกขิตวา กันว่าได้กระตำบำเพ็งแล้วก็ควรกล่าวคาถาว่า อโหวัตตะปัง จีวรัง ปฏิกูลัง อโหวัตตะโป ปิณฑิปาโต ปฏิกูโล อโหวัตตะปัง เสนาสนัง ปฏิกูลัง อโหวัตตะโป กิลานะปัจจยา เภสัชจะ ปฏิขาโล ปฏิกูโล ดังนี้ ด้วยเหตุว่าอรหันตาเจ้าตังหลาย เล็งหันยังกุลบุตรเจ้าตังหลายได้ปฏิบัติกรรมฐานแล้ว ก็หื้อภาวนาเอาคุณพระพุทธเจ้าต๋นประเสริฐ โดยบทว่า อิติปิโส สวากขาโต สุปฏิปันโน ตั้งแต่ต้นเถิงป๋ายนั้นเต๊อะ แล้วก็หื้อร่ำเปิงในใจ๋เถิงปารมีปัญจันทร์ โดยบทว่า ตานะปารมีโย โส ภะคะวา สุดป๋าย รอดสุดป๋ายดังได้ เป๋นดังอันกล่าวมาเบื้องต้นนั้นเต๊อะ ปุคคละ กันว่าปุคคละฝูงญิงจายฝูงใดได้ปฏิบัติดังกล่าวแล้ว ก็จักบังเกิดผละอานิสงส์มากนัก จักได้ผาบแป๊ยังข้าศึกศัตรูภัยมาร อุปัทวะกังวลอันตรายตังหลายได้เสี้ยงแล หิ โดยมีแต๊แล อรหันตาเจ้าตังหลาย ได้แต่งแป๋งยังปารมีธรรมปัญจันทร์นี้มาไว้ก้ำจูศาสนาตลอดต่อเต้า 5000 พระวาสา กันว่าปุคคละญิงจายฝูงใดได้ปฏิบัติต๋ามกำสอนแห่งอริยะเจ้าตังหลาย ก็จักได้เถิงยังมรรคผละ ไปสู่เวียงแก้วเนรปานา เจ้าว่าแต๊ดีหลี บ่อย่าจะแลนา ตุมเห ภวันตา อันว่าสูต้านตังหลาย ได้เกิดมาปบใส่พระพุทธศาสนาแห่งพระตถาคตะ ควรปำเป็ง ควรปากั๋นใส่ใจ๋ ปฏิบัติต๋ามไปกำสอนของพระพุทธเจ้า แล้วก็หมั่นหื้อตาน ฮักษาศีลภาวนาไปใจ๋ๆ อย่าได้ขาด อย่าได้ประมาทลาสา เปื้อหื้อได้เอาอัตตาต๋นตั๋ว ได้ป๊นจากตางตุ๊กข์ยากในวัฏฏะสงสาร หื้อได้เถิงยังนิพพานเวียงแก้ว เป๋นตี้แล้วดังกำมักกำผาถนาแลนา พระพุทธเจ้าต๋นประเสริฐได้นำเอาธรรมอันล้ำเลิศมาเตสนา อันนี้อันมีจื้อว่าปารมีปัญจัน อันติดเนืองสอดดันมาโดยกรรมฐาน อิติวุตตปัจจปกาเลนะ โดยประก๋านดังกล่าวมานี้แลนา สหัสสังปารมี พุทธคุณัง นิฏฐิตากิริยา อันกล่าวยังปารมีปัญจัน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เตธรรมจบลงไป ป่อยเพลงไปเพลงนึ่งกะ เพลงปลุกลุกปลุกนอนเนาะ บ้านเฮามีงานเนี่ย เปิ้นว่า ก็ต้องขอบคุณเน่อ ศรัทธาตี้เปิ้นติดต๋ามฟังกั๋นอยู่ เดี๋ยวก็เดี๋ยวตุ๊ลุงจะปันปอนธรรมไว้ก่อนเน่อ หมายมีเจ้าสมณะศรัทธา มีตึงมูลศรัทธาตังหลาย เอาปอนกั๋นนี่ก่อนเน่อ เนาะ ปอนธรรมก่อน เอวังโหตุ ดีและ อัจจะ ในวันนี้ก็หากว่าเป๋นวันดี สรีสุปมังคลกถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้าสมณะศรัทธา และมูลศรัทธาตึงสองคณะคณา ตึงไปในไปนอกไปใน หมายมีในเมตตาบารมีธรรมหลวงป้อต้านพระครูบุญส่ง โสภณจิตโต เจ้าอารามอธิปติวัดเสาหิน ต๋ำบลศรีบัวบาน หนแห่งห้องไป นอกนั้นก็มีคณะศรัทธาจากบ้านเสาหินเนาะ ศรีบัวบาน พร้อมด้วยคณะศรัทธาตังหลายทุกคนทั่วไป ฟังเถิงไหนจิตเถิงไหนก็ใจ๋เถิงหั้น ได้มาตกแต่งแป๋งพร้อมน้อมนำมายังมาตุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ พร้อมกับธรรมเตสนา กิลานะปัจจัย ไตยวัตถุตานตังหลาย มาเป๋นตานเตสนาธรรมหื้อศรัทธาได้ฟังกั๋นในวันนี้ ก็ขอบุญกุศลอันเจ้าสมณะศรัทธาและมหามูลศรัทธา มีแม่ครูทองคำ ทิวงศ์คำนะ และก็คณะศรัทธาทุกท่านอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย อนาคตก็มีความรุ่งโรจน์แจ่มใส อยู่ก็ขอหื้อมีชัย ไปตางใดก็หื้อมีโจคมีลาภ ผาบแป้ข้าศึกศัตรูหมู่มารตังหลาย เจริญไปด้วยอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ต๋ามนัยยะบาทคาถาบาลีว่า ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เตสน์ธรรมออนไลน์เนาะ ศรัทธาญาติโยมนะ อันนี้ก็ต้องขออนุโมทนา วันพูกตุ๊ลุงเอ๋ย ซ้อมมาเตสน์แถม วันพูกนี้จะเตสน์นะ ออนไลน์ ส่งจิตวิญญาณเนาะ อุทิศบุญกุศลแผ่ผายใยบุญไปหา จิตตะดวงวิญญาณอันบริสุทธิ์ของต้านพระอาจ๋ารย์มงคลนี่ สุมังคะโลนะ อดีตเจ้าอาวาสวัดใหม่ป่าฝาง เปิ้นละสังขารไปเมื่อวันตี้ 9 แล้วก็จะประชุมเพลิงศพวันพูกนี้แล้วเนาะ วันพูกนี้วันตี้ 16 อะ วันนี้วันตี้ 15 นะ ตี้วัดใหม่ป่าฝางเนาะ ก็ไฮดุงน่ะนะ ศรัทธาญาติโยมเปิ้นก่อนนี่เปิ้นศรัทธาอันเดียวกั๋นเนาะ นะ แต่คืนแล้วนี่ตุ๊ลุงก็ไป โอ้ คนนักคนหลาย เมื่อคืนแล้วนี่ก็คณะสงฆ์อำเภอป่าซาง โดยเมตตาบารมีธรรมหลวงป้อ พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวง หลวงป้อได้เมตตาแสดงธรรมนะ แล้วก็คณะสงฆ์นี่ทุกตำบลนี่ เจ้าคณะตำบล เจ้าอาวาสมาหมด ศรัทธาคณะสงฆ์ครูบาสังฆะก็หลาย ศรัทธาญาติโยมก็นักเนาะ มาเมื่อคืนแล้วนี่นะ เปิ้นมาร่วมทำบุญกั๋น ปู๋จาผ้า ปู๋จาโลไม้เงิน โลไม้ทอง โลไม้คำ มาพิจารณาผ้าบังสุกุลกั๋นนะ พ่องก็เอาข้าวตุ้มมานะ พ่องก็เอาอันนั้นนี่ เอาของ เอาอันจุมปูพ่อง มาเลี้ยงดูปูปาดกั๋นนี่นะ วันนี้เป๋นวันห้างวันดานะ ศรัทธาญาติโยมตังหลาย ตี้วัดใหม่ป่าฝางเนาะ คืนนี้คืนสุดท้าย ก็มีศรัทธาหลายตี้หลายตางนะ ศรัทธานะ ตุ๊ลุงก็กำมันอยู่แต๊ๆ นะ กำมัน และจื้อเจ้าภาพก็อยู่ไก๋นี่ ถุงยางก็อยู่ปู๊นกั๋นนี่ จะย่างย้ายไปก็จ้า อ้าว ศรัทธาก็เดี๋ยวค่อยว่ากั๋นเนาะ คืนนี้ก็เมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ วัดปากตางเจริญ จะได้ไปเตสน์ธรรม แสดงธรรมนะ เอ้า ก็เดี๋ยวก็ประกาศกะตุ๊เอ๋ย ก็ย้ำเถิงประกาศข่าวสารงานบุญตวยนี่ เอามาแชร์กั๋นได้ศรัทธา พูกเตสน์ธรรมหื้อตุ๊ลุงมงคลเนาะ เปิ้นอายุ 62 ยังหนุ่มแล้วตุ๊ลุงกั๋นนะ อันเนี้ย จาติ จรา พยาธิ มรณะเนาะ พรรษาเปิ้น 19 นะ เข้าสู่ร่มผ้ากาสาวพัสตร์ นุ่งผ้าเหลืองได้ 19 พรรษาอยู่ เปิ้นก็ได้ละสังขารไป เนี่ย ศรัทธา มันแน่นอนเนาะ คนเฮา คนเฮามนุษย์เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นตั๋วหน้า อยากดีมีจ๋นคนในโลกหล้า ป้อยหลับต๋าไปผิวๆ วันเวลามันโวยนะ ก็เดี๋ยวก็วัน ก็เดี๋ยวก็คืน เดี๋ยวก็ติ๊ด เดี๋ยวก็เดือนนี่นะ ศรัทธา วันเวลาปันจอดเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะเอาก๋านตานสายตานแตนมาอู้นำกำก่อนเน่อ ของป้อครูเสียว สุมาเถอะ ของอาจ๋ารย์บุญสืบ เตชาวงศ์นะ เปิ้นก็บอกว่าเขียนอารัมภบทมาเนาะ เปิ้นมาอู้กั๋นเถิงก๋านตานสายตานแตน ศรัทธาญาติโยมตังหลาย เวลาว่าเฮาเข้าไปวัดไปวาก็ดี ไปกิ๋นส้มสุกลูกไม้ พระเณรได้อนุญาต เฮาก็กั๋วเป๋นบาปนี่นะเนาะ ขนาดว่าเฮาเข้าไปวัดเนี่ย เปิ้นคนก่อนนี่เปิ้นละเอียดอ่อนนะ เปิ้นคนซ้ายใส่วัดปี๋ใหม่เนี่ย เปิ้นจะหื้อ เปิ้นถือว่า บางเตื้อบางทีเฮาเข้าวัดเนี่ย ทรายก้าดินก้ามันจะติดแคบเฮาออกมาเนี่ย เปิ้นก็เลยมีอันประเพณีคนซ้ายใส่วัดเนี่ยเนาะ ศรัทธา เดือนจีปี๋ใหม่นี่นะ ก๋านของวัดของวาเนี่ย เฮาไปเข้าวัดเฮ่อวัดหาง ซะเตื้อก็ไปเก็บผักหางหน่อ ไปเอาโหลหันมันหมอก็เอามาไอ้นะ ป้อจ๋ารย์เปิ้นจะอารัมภบทดู ป้อจันเปิ้นจะเวนตานก๋าน ตานสาย ตานแตน ของน้อยเต้าแหนบ ของแหลบเต้าขิมนะ ครุภัณฑ์ ลหุภัณฑ์ ถือว่าเป๋นบาปเป๋นกรรม เฮาก็ตานสายตานแตน นี่ เปิ้นว่าจะหื้อพ่อง เปิ้นว่าผู้ใดได้สร้างบาปกรรมไว้นะ โดยตี้ว่า ก๋านตี้ว่าไปเบียดเบียนจีวิต ซึ่งมีจีวิตอื่นๆ บ่ว่าจะเป๋นพืชพันธุ์ธัญญาหาร พืชก็ดี สัตว์ก็ดี โดยความตั้งใจ๋ก็ต๋าม บ่ตั้งใจ๋ก็ดี หรือว่ามีความจ๋ำเป๋นในก๋านดำรงจีวิต ป้อบ้านแม่บ้าน คนหนุ่มคนสาว คนเฒ่าคนแก่ สมควรตี้จะได้ตานสายตานแตนว่ะ นี่ เปื้อว่าจะหื้อหมดกรรมหมดเวรกั๋น อโหสิกรรมเป๋นอัน อโหสิกรรมซึ่งกั๋นและกั๋น ยกตั๋วอย่าง อย่างตี้ว่าเฮาเกยทำกรรมต่อไปนี่ลงเน่อ ฟังเน่อ เฮาไปเก็บ ไปเด็ดผัก ผักบุ้งก็ต๋าม ผักปังก็ต๋าม ตั๋วนี้ เนาะ ไปเด็ดผัก ไปหักไม้ ไปใส่หายว่ะ ไปใส่หายใส่ไส้ ไปยิงนก ฮะ ไปพกยิงหนู ไปแตงฮูเหยียน เปิ้นแตงเหยียนนี่มีนะเมื่อก่อนนะ ศรัทธาเนาะ ไปแตงฮูเหยียน ไปไต่อึ่งไต่กบว่ะดู เนี่ย ไต่เขียด ไปส่องเห็ดน่ะดู ส่องเห็ดอะ เฮาก็ว่า เออ สูเขาไปส่องเห็ดมันหันเนี่ย ต๋ามันจะมีนะ มันเขียวอุ่มหุม มันเรืองแสงว่ะ ไปเบ็ดป๋าก็ดี ไปหาผักหวาน เห็นผักหวานก็เข้าข่ายเน่อ มันทางลามไปนี่แหละ ไปอันหว่านแห นี่ ไปแหย่ฮังมดสุ่ม ฮังมดสุ่ม ไปขุดอี่แย่ ละอ่อนฮู้จักก้าอี่แย่นะ ไปขุดเงาะจ่า นี่ ไปขุดเงาะจ่าก็มีว่ะดู ไปอันส่องหาจิกุ่ง โต้ จิกุ่งเข้าข่ายเน่อ จิกุ่งนี่นักร้องใต้ดิน แล้วก็ไปลุงขุดแมงมัน นี่ ขุดแมงมันก็มีนะ หน้านี้ก็ได้ แล้วก็ไปซุ่มหมู ไปฆ่างัวบุบหัวควายดู เต็ดหญ้า ฆ่าหญ้าดู เออ พ่นยาฆ่าแมลง ไปส่องแมงนูนว่ะดู โหมจุนไก่ บังคับลำไยออกดอกดู โอ้ แล้วก็ไปออกไปสอดป๋าออดๆ เนี่ย ไปสอดอี่โหก โอ้โถ อี่โหกก็ยังมีในข่ายด้วยนะ น้ำต๋าอี่โหกก็มีละเพลงเปิ้นแต่งนะ มีประมาณว่า 30 อย่าง หื้อตานสายตานแตนหื้อเน่อว่ะ โดยว่าใส่ยอดปัจจัยอย่างละบาท หรือว่า 2 บาท 5 บาทก็ได้ 10 บาทก็ได้ ว่านี่ แล้วแต่ต๋ามตี้ตั้งใจ๋ไว้นะ บาปกรรมตังมวลตี้เฮาได้กระทำก็จะหมดหายไป นี่ อันนี้ก็เล็กๆ น้อยๆ เนาะ เอามาแสกเข้ามา มึนๆ นี้ก็เอาไอ้กำนึ่งเองกั๋นเนาะ ศรัทธา ก็เป๋นข้อคิดเหมือนกั๋นนะ ศรัทธา เป๋นข้อคิดสะกิดใจ๋ เวลาว่าเฮาเอาของวัดของวา อันก็เปิ้นมีก๋านตานสายตานแตนโลเนาะ ตานข้าวตอกติ๋มเกวียน ตานเตนเหลี่ยมหมื่น เวลาเปิ้นจะออกกรรมก้าอี้นะ เปิ้นจะออกกรรม ออกกรรมก็เปิ้นก็จะตานสายตานแตน มีแผวดุ่นโหล มีแผวอัน ฝรั่ง สิ่ว ค้อน มุยนะ มีหมดนะ ของครุภัณฑ์ ลหุภัณฑ์เนาะ หรือว่ามีไม้กวาดก้า แล้วก็มีฟักแฟง แตงเต้า พริกหนุ่ม บ่าเขือ ไม้เกือ เฮือด่างต่างๆ นั่นนะ ถ้วยหวานจานจ้อน โด มีหมดอะ ศรัทธา นะ ตี้ก๋านตานสายตานแตนนี่นะ ฉะนั้นก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย มันก็มีในธรรมอยู่นะ ขอบคุณอาจ๋ารย์สืบ เตชาวงศ์เนาะ ห้วยอ้อ เปิ้นส่งมาหื้อตุ๊ลุงเมินละ ตุ๊ลุงก็เก็บไว้อย่างดีอะนะ เอาไปถ่ายเอกสารไว้โดย มึนๆ นี่ก็หยอดได้เตอเนี่ยเนาะ ศรัทธาเนาะ นะ เอาละ ต๋อนนี้ไปตุ๊ลุงขอประกาศข่าวสารงานบุญก่อนเนาะ ศรัทธาเนาะ จะประกาศข่าวสารงานบุญก่อน ศรัทธา ของครูบาอาจ๋ารย์เนาะ วันนี้แล้วเน่อ ศรัทธาญาติโยมตังหลาย นาตี้ข่วงแก้วอารามตังสาม วัดสันข่วงคำ ตำบลท่าวังพร้าว อำเภอสันป่าตอง โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสาธรวีรกิจ เจ้าอาวาสวัดสันข่วงคำ พร้อมด้วยคณะศรัทธานะ และก็ คุณโยม โดยก๋านนำของคุณโยมเป๋นประธานเนาะ แม่อำไพ คุณแม่อำไพ กิมหงษ์ แล้วก็คุณอรุณยุภา รถทิพย์ นี่จากจังหวัดนนทบุรี เปิ้นจะมีก๋านเททองหล่อพระพุทธรูปนะ หรือว่าพระเจ้า พระมหาจักรพรรดิเนาะ ทรงเคิงตวยนะ ณ ตี้ข่วงแก้วอารามตังสาม วัดสันคงคำเนาะ พระสงฆ์จ๋ำนวนเก้ารูปนะ เจริญชัยมงคลคาถา เจริญพระพุทธมนต์ เวลาก็ 9 โมง 9 นาที นี่ก็พิธีพราหมณ์ จะมีก๋านบวงสรวงเทพาอาหัก 16 จั๊นฟ้า 15 จั๊นดินกั๋นต่อไป วันนี้เนาะ วันตี้ 15 นะ ศรัทธา เริ่มตั้งแต่ 9 โมงเป๋นต้นไปเนาะ ใผจะไปเปิดโฮงตาน ไปร่วมทำบุญ ไปปู๋จาแผ่นดวงแผ่นทองก็ดีนะ เขียนจื้อนามสกุลวันเดือนปี๋เกิดลงไป เปิ้นจะเอาไปหลอมละลายเข้าหากั๋น ปิ๊นนึ่งเดียวนะ เปิ้นไหว้เมื่อใดเฮาก็ได้บุญเมื่อนั้นเนาะ ศรัทธาเนาะ ตี้วัดสันคงคำวันนี้เนาะ เวลาประมาณ 8 โมง 9 โมงเนี่ยนะ ตุ๊ลุงจะไปตอนเจ๊านี่แหละนะ ไปเซาะกิ๋นข้าวงาย บ่ ไปเซาะฉันเจ๊า ปกติตุ๊ปี๋ก๋านว่าเนาะ จบไป ศรัทธาญาติโยม บึดปะกั๋นนะ ตี้วัดสันคงคำ ต่อไป ศรัทธาญาติโยมตังหลาย แล้วก็วันนี้แล้วเนาะ ตี้วัดใหม่ป่าฝาง เปิ้นก็จะมีก๋านห่างดา งานบำเพ็ญกุศลศพของต้านพระอาจ๋ารย์มงคล สุมังคโล อายุ 62 พรรษา 19 อดีตนั้นเปิ้นเป๋นเจ้าสำนักสงฆ์ใหม่ป่าฝางเนาะ ตำบลน้ำดิบ อำเภอป่าซางนะ แล้วก็วันนี้เป๋นวันห่างวันดา ก็ปากั๋นไปเนาะ โฮงตานมีหลาย แต่คืนแล้วนี่ก็มีปี้น้องตางแม่อาว ตางสุวรรณวิหารเนี่ย เปิ้นก็เอาข้าวตุ้มมาเนี่ย ปี้หนานวินเขาก็มาเหมือนกั๋นเลยนะ ตางเหล่าดู่ โห ปี้น้องเปิ้นหลายหอ หนองเกิดหนองโบเนี่ยมาหมดอะ ศรัทธาญาติโยมตังหลายนะ แล้วก็คืนนี้ก็เป๋นคืนสุดท้ายเนาะ พรุ่งนี้เปิ้นก็จะได้ประชุมเพลิงศพแล้วนะ คืนนี้ก็ไปคืนสุดท้าย ไปปู๋จาผ้าบังสุกุล ไปปู๋จาโลไม้เงินโลไม้คำกั๋นนะ ปราสาทเปิ้นก็จัดงาม ได้รับความอนุเคราะห์จากอาจ๋ารย์ประสิทธิ์ มณีวรรณ มหารัตนอุบาสกของพระพุทธศาสนาเฮา เปิ้นเป๋นเจ้าภาพ 55,000 กั๋นเนาะ อันนั้นปราสาทนะ แล้วก็ต้านอาจ๋ารย์ครูบาน้อยเฮา ครูบาไกรลาศก็เป๋นเจ้าภาพหลายอย่าง เป๋นหล่อง เป๋นโลงตวย แล้วก็เป๋นเจ้าภาพตังดอกประดับ เป๋น 30,000 ปู้นนะ ดอกประดับนี่ก็นะ อย่างนั้นก็ปากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย งานศพตุ๊เจ้านี่เป๋นงานหน้าหมู่นะเนาะ คืนนี้ก็ไปฟังเตสน์จากพระครูอภิวัฒนวิกรม วันตี้ 3 วันตี้ 3 นะโยมเนาะ เปิ้นก็คณะสงฆ์อำเภอ ตำบลดอยหล่อ เขต 1 เขต 2 เปิ้นจะมีก๋านบรรพชาสามเณรภาคฤดูร้อน ตี้วัดดอนจืนเนาะ วัดดอนจืน ตำบลดอยหล่อ อำเภอดอยหล่อ โดยเมตตาธรรม อาจ๋ารย์พระครูมานัสสุทธิกรนะ เจ้าอาวาสวัดดอนจืน พร้อมด้วยคณะสงฆ์เนาะ โดยมีหลวงป้อพระครูสาธุกิจจานันท์ แล้วก็ต้านพระครูปิยกิจปรีชา แล้วก็ทุกวัดในตำบลดอยหล่อ เขต 1 เขต 2 เปิ้นจะบวชกั๋นในวันตี้ 3 เมษาเนาะ ศรัทธา 3 เมษา ใผมีลูกมีบุตร มีลูกมีหลาน จะเอาไปบวช บวชฟรีนะโยมเนาะ เป๊กตุ๊เจ้าตวยนะ บวชฟรีหมดอะนะ ผ้านี่ตุ๊ลุงจะหับหมดอะนะ ผ้าปะโละ ก็มาเนาะ ถ้าว่าถ้าอยู่ต่อบวชโลดนี่มาตี้เนี่ย มาวัดพระธาตุดอยน้อย โอ้โต กุฏิว่างหลายหลังเนาะ คะแนนคักก๋านคักกวาดเนาะ เอา แล้วก็โครงก๋านของเปิ้น 3 เถิง 10 เมษานะ สิ้นสุดโครงก๋าน จะบวชต่อเลยก็ได้นะ ตี้วัดดอนชื่นเนาะ วันตี้ 3 นะ วันตี้ 3 เมษา แล้วก็คณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสถาพรพัฒนรังสี เปิ้นจะบวชวันตี้ 6 เถิง 12 เมษาเนาะ คณะสงฆ์ตำบลยางคราม เปิ้นจะบวชตี้วัดใหม่พัฒนาเนาะ 6 เถิง 12 เมษาเนาะ ศรัทธานะ อันนี้ก็งานบวชเนาะ อ้าว แล้วงานต่อไป ศรัทธาญาติโยม วัดตุ่นโจก ตำบลเมืองจี อำเภอเมืองจังหวัดลำพูนนะ โดยเมตตาบารมีธรรมพระครูสมุถาวร ถาวโร ตุ๊ปี้แก้ว พร้อม อันนี้เป๋นเจ้าอาวาสเนาะ ตุ่นโจกไฟแป้น เปิ้นจะมีงานปอยโลงเนาะ ระหว่างวันตี้ 24 25 26 มีนาเนาะ ใก้มาแล้วดูนี่ 24 25 26 มีนา ก็ไปกิ๋นแป๊ะตานกั๋นนะ ตี้วัดตุ่นโจกนะ วัดต้นโชค ตำบลเมืองจี อำเภอเมือง จังหวัดลำพูน ซึ่งก็เปิ้นจะปอยหลวงหลายอย่าง พุทธไสยาสน์นะ พระนอนก้าเนี่ย อาคารปฏิบัติธรรม กุฏิสงฆ์รับรอง แล้วก็ก๋ำแปงวัดเถิง 50 ห้องโด ห้องน้ำตึง 20 ห้อง โอ้ วันตี้ 19 นี้จะตานนั้น ไม้ตานคาตานตุงเนาะ 19 ตานตุงนะ ป้อหลวงทวี ลังกาพิน ไวยาวัจกรวัด ฝากประกาศมา แม่หลวงสุมา ลังกาพิน แล้วก็แม่มณีเนาะ เปิ้นก็ฝากประกาศมาเนาะ เอางานต่อไป อันนี้ก็ หมายป่าฝางใบนิมนต์เนาะ อันนี้ก็มีเพิ่มเติม หมายมี วันตี้ 24 25 26 24 25 26 มีนาคม 66 นี่นะ ขอเจิญร่วมทำบุญแอ่วงานปอยหลวงเสนาสนะภายในวัด ณ วัดบ้านก้อง บ้านก้องสบทาเนาะ บ้านก้องสบทานี่ก็เมินละ ป้อแสนเขาได้ ปี้นันจู้เขานี่นะ ป้อจาน เปิ้นจะมีงานปอยหลวงวัดบ้านก้องนี่ 24 25 26 มีนาเนาะ ใก้มาแล้ว ตี้วัดบ้านก้อง ตำบลปากบ่องกั๋นเนาะ อำเภอป่าซางเนาะ 18 19 20 มีนาก็ตางวัดท่าหลายสาย วัดท่าหลายสาย อำเภอแม่ทา จังหวัดละปูน เปิ้นจะมีก๋านทำบุญปอยเถาะเนาะ ตานเถาะพระธาตุ เปิ้นว่า เปิ้นจะตานเถาะไปทำบุญกั๋นหลายๆ นะ ตุ๊ลุงเสาเขานี่ เปิ้นเป๋นตุ๊ลุงเนาะ แม่ปาท่าหลายสายฝากประกาศมาเนาะ นะ แล้วก็ งานต่อไป อันนี้งานออกเมรุพระราชทานเพลิงศพเนาะ ขอเจิญร่วมทำบุญเป๋นเจ้าภาพ งานพระราชทานเพลิงศพ ต้านหลวงป้อต้านพระครูสุนทรพรหมคุณ หรือว่าหลวงปู่ต้านครูบาบุญชุม ขันติโกเนาะ อายุเปิ้นได้ 95 พรรษาได้ 75 เนาะ อดีตนั้นเปิ้นเป๋นตี้ปรึกษาเจ้าคณะอำเภอจอมทอง อดีตนั้นเปิ้นเป๋นเจ้าอาวาสวัดน้ำตกแม่กลาง ในระหว่างวันตี้ 23 เถิง 26 มีนาเนาะ โอ้ งานปอยหล่อหลายดู 23 เถิง 26 มีนาเนาะ ณ เมรุชั่วคราว ลานวัดน้ำตกแม่กลางเนาะ อันนี้ก็งานบุญใหญ่ทำงานนึ่งเนาะ ใผจะไปเปิดโฮงตาน ออกโฮงตาน ใผจะไปฮับสังก็ดีนะ งานปอยหล่อ หลวงป้อต้านพระครูสุนทรพรหมคุณนี่ เปิ้นเป๋นอดีตเจ้าคณะอำเภอจอมทองนะ ปื้นเหง้าเก๊าฮากเปิ้นนี่ก็หน่อเนื้อเจื้อไขตังร่องขุดเปียเนาะ ร่องขุด ร่องขุดเปียนะ ตี้ครูบาสายเขาเปียกะ ร่องขุดนี่ก็มีหลายกะ ครูบาบุญเย็นดูเนาะ ตี้หั้นอันนี้นะ เปิ้นเกิดหั้นเนาะ 16 17 มีนาก็งานประเพณีสรงน้ำอนุสาวรีย์ของครูบาจักร อินทจักโก นะ อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว ณ วัดทุ่งโป่งเนาะ ทุ่งโป่งนี่เปิ้นก็มีงานบุญ 16 17 มีนาเนาะ ใก้มาแล้วเนาะ พรุ่งฮือนี่ละ พระสมุสุเมธี ทิติโก ตุปีเคเนาะ สำหรับตุปีโอมฝากประกาศมาว่าวันตี้ 16 มีนานั้น ก๋างวันมีแข่งก๋องหลวงเนาะ มีแข่งก๋องหลวงนะ วันตี้ 16 อ่ะ เมื่อคืนนั้นก็พบกับย้อนยุครำวงชูเมเกอร์ วันตี้ 17 นั้น ก๋างวันมีซอของแจ็คชัยวัฒน์ ก๋างคืนนั้นก็มีย้อนยุครำวงคณะโดเรมอนนะ เลมอนแบนด์ ตุ๊ลุงก็ว่าป่วยเนาะ เลมอนแบนด์ สุมาเนาะ เอางานต่อไป ศรัทธา 19 20 21 มีนาก็เจิญแอ่วงานสรงน้ำพระธาตุ วัดปทุมสราราม บ้านสันปูเลยเนาะ สันปูเลย มีซอ มีรำวงชูเมเกอร์ มิสเตอร์เจ ตุ๊ปีหนึ่งฝากประกาศมาเนาะ 19 20 21 มีนานะ แล้วก็งานต่อไปเจิญโฮมทำบุญนะโยมนะ เปิ้นจะมีก๋านปอยส่างลอง ตี้วัดป่าปี๊ วงเล็บพระเจ้าอมลิ้นเนาะ ตำบลสบแม่ขา อำเภอหางดง จังหวัดเชียงใหม่ ระหว่างวันตี้ 7 8 9 เมษาเนาะ 7 8 9 เมษา 66 นี่นะ เปื้อจัดรายได้หาปัจจัยซื้อตี้ดินขยายเขตวัดป่าปี๊ตวยนะ ไปลืมเนาะ ไปกิ๋นไปตานกั๋น ใผมีลูกมีหลาน ไปผ่อเปิ้นเนาะ ปอยส่างลอง หรือว่าปอยลูกแก้วนะ ปี้น้องสกายร่วมใจ สกาย 5 ศรัทธาในพระสัทธรรมฝากประกาศมาเนาะ งานต่อไป ศรัทธาญาติโยมตังหลาย งานปอยหลวงเนาะ งานปอยหลวงวัดตุ่นผึ้ง ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง จังหวัดละปูน โดยเมตตาบารมีธรรม อาจารย์ท่านพระมหาธีรพันธ์ ธีรกิตติ ประเด็นธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดตุ้มผึ้ง เปิ้นจะมีงานปอยหลวงหลายอย่างเน่อ คณะศรัทธาวัดตุ้มผึ้งนี่เปิ้นมีหลายหมู่นะ ก็ปอยหลวงเสนาสนะภายในวัดก็มีศาลาเก้าห้อง ศาลาบาตรไม้สักทอง หอฉัน ห้องน้ำ กู่อัฐิครูบา และก๋ำแปงวัดตวยนะ ตี้วัดตุ้มผึ้ง ระหว่างวันตี้ 17 18 19 เน่อ มีนาเนี่ยนะ 17 18 19 มีนา ก็ขอประกาศเจิญจวนไปร่วมกิ๋นร่วมตานกั๋นเน่อ ตี้วัดตุ้มผึ้ง ตำบลหนองล่อง วัดของแม่บุญศรีสังเล็งเขานะ ก็ไปกิ๋นไปตาน ตุ๊ลุงก็จะไป งานต่อไป อันนี้วันตี้ 12 เมษาปู้นเน่อ ศรัทธา 12 เมษานี่ก็คือตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นก็จะมีก๋านไหว้สานะ ทำบุญไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ท่านพระครูวรวุฒิคุณ หรือว่าหลวงปู่ครูบาอินทร์ อินโทเน่อ ครูบาอินทร์ อินโทนี่อดีตเปิ้น ณ ตี้วัดใหม่หนองหอยเน่อ วัดใหม่หนองหอย ก็ตำบลสันติสุข อำเภอดอยหล่อ วันตี้ 12 เมษาเน่อโยมเน่อ 12 เมษา ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสังวรยติกิจ พร้อมด้วยคณะศรัทธาป้อหนานปันเขา โอ้ งานนี้คนหลายเน่อโยมเน่อ ตึงปี้น้องไต ปี้น้องไตกิ๋นไปกึ่งนึ่งอะนะ ฮับสังกั๋นจะหลายเน่อ เปิ้นตานจอตานตุง ตุงปัจจัยเนี่ย โอ้ย ขายป้อมแตน ตุงตี้ปักกองเจดีย์ทรายนะ วันตี้ 12 เมษาเน่อโยมเน่อ ไปกิ๋นไปตาน มีหลายตี้นะ 12 เมษานะ วัดสุวรรณวิหาร ดู ตุ๊ปี้บินเขาเนาะ บดีกาสุวะนาถศรีโล หรือว่าเจ้าคณะตำบลนครเจดีย์เนี่ย เปิ้นก็วันตี้ 12 เหมือนกั๋นนะเนาะ เกยไปฮับตานนะเมื่อก่อนอะ เปิ้นเอายูสลาก้ำหยังกั๋น เป๋นตานนะ เป๋นสัง โอ้ เข้าท่า และวัดห้วยห่าตวยกั๋นเนาะ วัดห้วยห่า แม่ ปู้นน่ะ อันตำบล อำเภอบ้านโฮ่งเนาะ อันนี้หนองมะจับนี่ก็วันตี้ 17 โอ้ มีนา 17 มีนาก็ใก้มาแล้วเน่อ วันศุกร์ตี้ 17 มีนาก็พูกฮือเนี่ยก่านะ หนองมะจับนี่ ตำบล อยู่ในตำบลแม่แฝก อำเภอสันทราย จังหวัดเชียงใหม่ เปิ้นจะมีงานฉลอง ทำบุญฉลองตราตั้งเจ้าคณะตำบลแม่แฝกเขต 1 นะ เปิ้นก็โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสุจิตเมธวัฒน์ อันนี้เปิ้นเป๋นเจ้าคณะตำบลเน่อ หลวงพ่อพระครูสาธุกิจจานันท์นี่ อ่านไปต๋ามใบนิมนต์เปิ้นนะ เปิ้นก็จะไปเนาะ ทำงานนึ่ง ศรัทธาญาติโยม งานนี้ก็คือวันปุ้น วัดสันเหมิง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูนนะ เจิญโฮมทำบุญ งานประเพณีสรงน้ำพระธาตุเจดีย์พบโชค บุญทวีศรีสันเหมืองนะ ในวันตี้ 15 16 เมษาเน่อ 15 นี่เปิ้นก็เป๋นงานละ วันตี้ 14 นี่ก็เป๋นวันเตรียมสถานตี้ตกแต่งห้างดาไทยธรรม วันเสาร์ตี้ 15 เมษานี่ก็หมายความว่าเวลา 15.39 น. บ่าย 3 โมง 39 ก็พระสงฆ์ทั้งนั้นจำนวน 29 รูปกั๋นนะดู เปิ้นก็จะได้โปรดเมตตาเจริญพระพุทธมนต์ โอกาสเว้นตาน แล้วถวายไทยธรรม พระสงฆ์อนุโมทนา ในวันตี้ 15 นะ เป๋นพิธีสงฆ์เน่อ และวันอาทิตย์ตี้ 16 เมษานี่ เวลาก็ตั้งแต่ 9 โมงเป๋นต้นไป ก็จะมีโหวัดต่างๆ ทั้งในอำเภอและก็นอกอำเภอแห่กั๋นไทยทานเข้าร่วมทำบุญตลอดวันเน่อ และก็ศรัทธาก็เจิญโฮมทำบุญสรงน้ำพระธาตุกั๋นตลอดวันนะ อันนี้ก็สามเณรเอาหลักปัญโญนันท์เนาะ เปิ้นก็มาออกรายก๋านหื้อเฮาได้ฟังกั๋นน่ะ เปิ้นก็ขอฝากประกาศมา ตุ๊ลุงก็ประกาศไปตึงวันตึงวันนะ ป้อกำนันวิวัฒน์ปัญโญยอดเขา ป้อลามติ๊บเขานะ แล้วก็ศรัทธาญาติโยมตางบ้านวัดสันเหมิง โอ้ เปิ้นก็หลาย มีซอตวยวะนะ มีย้อนยุค มีซอตวย ไปกิ๋นไปตานตวยกั๋นเน่อ อันนี้ก็ตางอันตุ๊ปี้ พระอาจารย์เน้นหลักเปิ้นก็รับรองจะเลี้ยงข้าวเลี้ยงขนมอะ มันเป๋นวันศีลอยู่เนาะ เออ โทรศัพท์ตุ๊ลุงนี่ ถ้าเปิดแล้วนี่มันนานติดอะ เจ้าก็ปิดไว้ กำเปิ้นโทรเข้ามาติดๆ ก็ต้องจ๋ำเป๋นต้องปิดมา เพราะมันจะรบกวนประสาทเนาะ นะ ตุ๊ลุงก็ปิดไว้กำ เออ จะจ้ากำ เจ้าก็จัดมึนนะ เดี๋ยวก่อนเน่อ จะแต้นได้เปิดสายก่อน เออ มาแล้ว เจ้านี่จัดมึนน่ะ กว่ามันจะโหลดไปนะ โอ้ อันนี้มาโวย เดี๋ยวจะตักตางไลน์ก่อนนะโยมเนาะ จะตักตางไลน์ก่อน ศรัทธาญาติโยมตังหลาย วันพูกนี้ตุ๊ลุงจะติดธรรมอุทิศบุญกุศลไปหาตุ๊ลุงมงคล ตุ๊ลุงมงคล สุมังคโลเนาะ อดีตเจ้าอาวาสวัดใหม่ป่าฝาง แล้วก็พูกเปิ้นจะประชุมเพลิงศพละนะ ซึ่งอยู่ในเขตตำบลน้ำดิบ อำเภอป่าซางนะ อ้าว อันนี้ก็มีกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ชมรมสกาย 82 คลื่น กลุ่มคลื่นสีขาว ปอหลวงน้อยเน่อ ปอหลวงน้อยก็ตักเข้ามาดู เปิ้นก่ำลังมากั๋นดู ตุ๊ลุงก่ำลังเปิดเนาะ คุณแม่จงดี คุณแม่จงดี เชื้อกันทา จากเมืองฝาง ปอหลวงน้อย ปอหลวงน้อยนี่ก็ฟังอยู่ พระอาจารย์นิพนธ์นะ จากวัดพระธาตุดอยสะเก็ด โอ้ แต่ว่านี่ เมตตาบารมีธรรม พระเดชพระคุณรองเจ้าคณะจังหวัดเนาะ วัดพระธาตุดอยสะเก็ด เปิ้นมาแวะตี้วัดพระธาตุดอยน้อยเนี่ย ตุ๊ลุงยังไปไหว้เปิ้นน่ะ ลุงไปไหว้หลวงพ่ออยู่นะ แม่พลอยมณีนะ แม่พลอยมณีนี่อยู่บ้านปู๊นน่ะกะ ป่าห่าเน่อ แล้วก็แม่แดงอำพรจากแดนดอกไม้จอมตอง แม่หลวงสุมาลังกาพินเน่อ ขอบคุณแม่หลวงว่า อ้ายนิกรชายน้อย อันนี้เปิ้นอยู่หนองล่องนะ แล้วก็ปี้น้องจากบ้านนั้นปู๊น บกก้างเนาะ บกก้างก็มา แม่ครูทองคำ ทิวงศ์คำนะ เสียงปอนัน เสียงปอนันอ้ายโมนได้นะ สุดยอดดู ขอบคุณเน่อ แม่ครูเน่อ โยมยุพิน หอมมาลา ปี้น้อยจากในเวียงเจียงใหม่เนาะ แม่หยก แล้วก็แม่จันเรือนใส แม่จันเรือนใส จากเวียงตาก๋านเน่อ แล้วก็แม่อาลี อาลีนี่เปิ้นอยู่ตุ่นเปาเน่อ สันก๋ำแปงนะ กราบไหว้สาตุ๊ลุงเจ้า ร้านพัฒนันเน่อ โยมพัฒนัน วิจิตรไพศาล แซ่ตั้ง อันนี้ก็ตักมาตังไลน์ คุณแม่กันดา ศรีเนตร จากหางดง ฟังชัดเจนดี เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงด้วยนะ แล้วก็แม่สุทัศน์ ดีมูล ตั๋วหอมหัวหลวง เปิ้นติ๋มใจ๋ อันนี้ยังว่าโหน้อยอยู่เอ๊ะ วันนั้นเปิ้นก็มาเนาะ ดีมูล ตาทิพย์นะ ฟังอยู่เน่อเจ้า โอ้ ต้านเจ้าอธิการวิชา สุจินโน โธ่ อันนี้ว่า คือแล้วนี่ก็ปะกั๋นนะ มันได้ตักตายกั๋น ตุ๊ปีวิชาเนี่ยเปิ้นเป๋นว่าตี้พระครูแล้วนะ พระครูป้ายแดง พระครูสุจินธรรมานุวัฒน์ จื้อเปิ้นงามเนาะ วัดป่าตาดเน่อ เปิ้นเป๋นเจ้าคณะตำบลม่วงน้อย ไหว้สานะครับเน่อ แล้วก็บุญส่ง บุญส่งจากลำปาง แม่บัวลม มาปินตาม คือแล้วก็มาเนี่ย มาโดยพระครูวิรุณสุตตการนะ ผู้ช่วยสมบัติเขา แล้วก็หนองสมณะเน่อ แม่บัวลมนี่เปิ้นอยู่หนองสมณะ แม่เดือนเพ็ญ ทิมหว่าง นี่จากหนองหานน้ำบ่อหลวง ฟังอยู่เน่อเจ้า แม่ครูยา แม่ครูยาจาก กศน. เชียงใหม่ ฟังอยู่ แม่โยมผ่องศรี แก้วฟั่น จากสันก๋ำแพงนะ อันนี้เปิ้นตักมาตังไลน์เน่อ ศรัทธาญาติโยมตังหลาย ก็ตุ๊ลุงก็ตักไป ก็ขอขอบคุณเน่อตี้เปิ้นตักกั๋นมา ในวันนี้ก็ตุ๊ลุงก็จะลองเปลี่ยนบรรยากาศเน่อ ศรัทธาเนาะ ตุ๊ลุงจะลองเปิดสาย วันนี้วันตี้ 15 มีคอมได้เขียนตั๋วนี้ สัพเพเหระเนาะ อ้าว โทรกั๋นเข้ามาได้เน่อ ศรัทธาเน่อ 089 955 6506 เจริญปอน เจ้า ต่อฮ้อยไห่มันจบเนาะ ฮ้อยป้อนกับฮ้อยเจงนี่ยกไปเลยเจ้า เพราะว่ามันเถิงตลาดแมงมันเนาะ เถิงตลาดหมดสูงนะเจ้า หยุดกิ๋นฮ้อยเต๊อะ ขอสากราบเกล่าว เอ็นดูหมู่เฮาห้องกา เฮาตังหลายเฮามีศีลห้า มนุษย์โลกาบ่ครบแน่นอน ระวังไว้เน่อ กำจัดตัดรอน ยังหลับยังนอนก็อาจต๋ายได้ ถ้ากรรมมาตันจักหนีไปไหน จึงหนีบ่ได้กรรมเวร สงครามเมืองนอกประเทศยูเครน ก็เพราะกรรมเวรจึงไปเกิดหั้น อย่างโฮวิญญาถูกลาเหมือนกั๋น เพราะกรรมตวยตันไปเกิดพม่า หมู่เฮาโจคดีน้องปี้เอาอา บุญนักบุญหนาเกิดเมืองไทยเจ้า ได้สร้างกรรมไว้ ได้ใจ๊ตำเก่า ไปเกิดกั๋นเจ้าเมืองตุรกีเจ้า กำยองวันละกำ กำว่าอีโหกนะเจ้า ภาษาไทยแปลว่า ลูกอ๊อดนะเจ้า ไหว้สาเจ้า เกิดเมืองไทยเนี่ยดีตี้สุด เมืองไทยเมืองเหนือล้านนาเฮานี่ โอ้ กิ๋นตานหมุน เจริญปอน ไหว้สาครับ ตุ๊ลุง ฟังอยู่เด้อ แต่เจ๊ามาครับ ปอหนานประเสริฐเนาะ ครับ เทศน์ก็ม่วนดีครับ มีสาระประโยชน์ดีเนาะ อันเปิ้นว่าอัน แสงเทียนสว่างต๋า แสงธรรมสว่างใจ๋ น้ำธรรมม่วนใจ๋ น้ำแสงแม่ปิ้นแต้นะครับ ได้ฟังแล้วก็ดูม่วนอกม่วนใจ๋ครับ ดีใจ๋ ขอบคุณปอหนาน นะครับ ครับ โอ้ ยินดีปอหนานหลายๆ เน่อ ครับ ก๋ำลังใจ๋ลุง โอ้ ได้ ขอลุงได้อยู่ดีมีสุขต่อไปครับ อย่าหื้อมีโรคมีภัยเบียดเบียนเน่อ เป๋นตี้ สาธุ ปอหนานนี่เปิ้นเป๋นตั๋วแทนเมืองน่านเนาะ เมืองน่าน แล้วก็อัน ปออันนั้นน่ะ อย่าหายไป โทรมาปอหนานเน่อ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้โห ปอน้อยบุญปันมาแล้ว ปี้น้องฝาง ก็รู้ว่าโทรเฮ็ดหยัง เออ อากะหยอดมาเติมเป๋นหยังล่ะ เปิ้นฮู้ว่าเปิ้นตึงฟัง ครับผม ครับผม เออ ฟังตึงวันตึงวัน กู้ต๋นกู้องค์อะ แต่บ่ค่อยโทรได้ โอ้ เป๋นหยังล่ะ เปิ้นฟังก็ดีใจ๋แล้วเนาะ ครับผม ครับ ไหว้สาตุ๊ลุงเน่อ โอ้ โชคดีมีชัยเลย เหมือนกั๋นเน่อ ปอน้อยก็เหมือนกั๋นเน่อ อยู่ดีมีสุขเน่อ ปอน้อยเน่อ เจ้า สาธุ ไหว้สา โธ่ ปอน้อยนี่เปิ้นมาโวยไปโวย ปอน้อยนี่ โอ้ ปอนึ่งไปบ่ได้ก็ตึงปะอะ ปะกู้เตื้อนะ เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนึ่งอะ ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมกับตุ๊ลุงเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ลำปูนเจ้า โอ้ เปิ้นฟังกั๋นนักกั๋นหลายเน่อตุ๊ลุง ศรีลาพร ศรีเตี้ย ศรีเจริญ ศรีปทุม เปิ้นฟังกั๋นหลายเน่อเจ้าตุ๊ลุง โอ้ ยินดีกับแม่สุแก้วเน่อ ศรีลาพร เจ้า เจ้า กราบไหว้สาเน่อตุ๊ลุง สาธุ สาธุ ลืมงาน เจ้า ทำงานนึ่ง ทำงานนึ่งก็คืองานวันตี้ 22 ก็เป๋นวันครบรอบวันเกิดของหลวงป้อต้านพระครูสุจิตานุรักษ์เน่อ แล้วก็เปิ้นจะทักษิณานุปทานพระสงฆ์จ๋นจ๋ำนวน 50 รูปก่อนนะ ทักษิณาอุทิศบุญกุศลไปหาญาติกาวงศา อดีตเจ้าอาวาสก็ดีนะ ครูบาอาจ๋ารย์ตี้กึ๊ดวัดสร้างวามา แล้วก็วันตี้ 24 นั้นก็เปิ้นจะเป๋นก๋านสืบจะต๋าโหลงเน่อ เปิ้นจะไปเปิดโฮงตานนะ ก็เจิญกั๋นได้นะ ตี้วัดพระบาทอุดมเน่อ น้ำบ่อซาวา นิมนต์เลยครับ กราบนมัสการ โอ้ ไหว้สาครับ โอ้ หลวงพ่อ หลวงพ่อ โอ้ วันนี้มาแต่ทางพระครูวัดหนองแหงเนาะ ครับ เออ เปิดมาก็จับพอดี ได้ยินเสียงตุ๊ลุงวันพูกก็ติดต่อกั๋นทั้งวันเนาะ เออ พูกวันน่ะ พูกได้ติดธรรมอยู่ โอ้ วันนี้จะไปกิจตางใดต้องหา ไปกิจนิมนต์ตางใดหา วันนี้ก็จะไปนี่กะ ไปวัดสันคงคำเนาะ อ๋อ โอ้ แต่เดี๋ยวนี้มันบ่ได้ยากเนาะตุ๊ลุงเนาะ ถ้าเป๋นโอกาสและเป๋นเวลาดีแต๊ๆ ตี้เฮาได้ไปหั้นไปนี่ มันเปิดละเนาะ มันได้แข่งอย่างดีแล้วตุ๊ลุง ฝนตกหลายนะปู้นน่ะหลวงพ่อ หมอกให้บอกดีนะครับ ลมก็ทุกทีก็เต็มบอกว่า มันตกก็ตอนใก้แจ้งนิดหน่อย แต่ว่านี่มันตกครับ ตังปู้นตกนักก่อครับ ตังกะลอ ปอจุ่มอยู่นี่เฮา ปอจุ่มอยู่ ก็วันนี้ไปจุ่มก็ได้ เฮาไปเคลียร์ เฮาก็ เออ มีน้อยเดียวได้หดน้ำดอกตุ๊ลุง เออ เออ แล้วตั้งวันพูกขึ้นไปวันตี้ 16 อะเนาะ เออ แม่นอะ แม่น อยากมาพูกนี่ต๋อนเย็นจะไปสวดเจริญพระพุทธมนต์หื้อกับต้านพระครูหิรัญสุขธาดาเนาะ เออ ฉลองพัดยศเปิ้น แล้วก็แสดงมุทิตาจิต แสดงความยินดีกับเปิ้น เปิ้นเวลา 18 นาฬิกาตี้วัดมหาเงินไตรเนาะ พระครูหิรัญสุภาธาดา เจ้าคณะตำบลลูกใหม่ ตำบลแม่โป่ง แม่ร้อยเงิน วันศุกร์นี้ก็มีศรัทธาญาติโยมหลายนะ ตึงสองสามหมู่บ้านนะ ตำบลแม่เงินส่วนมากก็ กำนันเปิ้นเป๋นกำนันตี้เป๋นประธานของชมรมกำนันตำบลดอยสะเก็ด เปิ้นก็ได้แจกหื้อดีหน่อยเนาะ สมณศักดิ์เป๋นพระครู ครับผม ดีอยู่เนอะ ครับ สาธุ สาธุ ครับ สาธุ ตุ๊ลุงบ่ได้เป๋นพระครู พิชิตสังฆทาน เออ เป๋นตู้ธรรมดานี่แหละ มันสบาย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ทิมเนาะ แม่สมภัทรอะ เจ้า ฟังแต่เจ๊าเจ้า โอ้ วันนี้ทำกั๋นม่วนเหมือนกั๋นเนาะเจ้า อ๋อ ตุ๊ลุงเตศน์ไปโละๆ เนาะวันเนี้ย อันเป๋นธรรมปารมีปัญจันทร์ไหม เออ เนี่ยค่ะ เป๋นธรรมสืบชะตาไปในตั๋วเนาะ มีสติสอนใจ๋ เออ เจ้า ขอบคุณเน้อแม่เน้อเนาะ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ สาธุ สาธุ เจ้า วันตี้ 24 ก็สืบชะตาหลวงนะ ตี้วัดพระบาทอุดมนะ บ่อซาวา เจ้าลืมประกาศไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สีทอนเนาะ เจ้า แม่สีทอนจากหนองบัว เจ้า แล้วแบบนี้ หนองบัว เจ้า ชัยปราการ วัดแป้งเหมือนกันเจดีย์เจ้าตุ๊ลุง อ๋อ อยู่ไหน อยู่แม่ของนี่กะ เจ้า วัดกำแพงเจ้า เออ ฟังตางวิทยุก็ได้กะ แม่ของนี่ฮับได้อยู่กะ ได้แต่วิทยุได้เอามา อ๋อ แต่กะเนาะ เออ ขอบคุณแม่สีทอนเน้อ อนุโมทนา สาธุ สาธุ สายต่อไป เมือง ตางลำปางมาสักสายฮะ เจริญปอน มาสาเจ้าตุ๊ลุง แม่สาวรัตน์นะเจ้า โอ้โห แท็ดกั๋นมาเด้อ ชัยปราการ เจ้า เจ้า บังเอิญเจ้า เออ แท็ดกั๋นมา ฟังตุ๊ลุงอยู่เจ้า ดี เจ้า เจ้า ฝนตกก่อเจ้าตุ๊ลุง ตกวันนั้นนะกะ วันนี้มีนะ เออ เออ ชัยปราการแต่คืนนี้ตกเจ้า โอ้ ดีใจ๋ตวย ตึมตก เจ้า หยุดละเจ้า โอ้ เจ้า เจ้า ฟังอยู่นะเจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ตกดีตกงามก็ดีแล้วเนาะ โอ้ ไหว้สาเนี่ยลูก ตังสามเณรเอาหลัก นิมนต์นะครับ ครับผม เออ เมื่อใดก็บ่มีสมบัติเนาะ ในสุดท้ายก็ เออ เปิ้นขอเอาต๋าก็บ่หื้อ เปิ้นขอแขนตึงสองก็บ่หื้อ เออ อันนั้นสมบัติแห่งกิ๋นอีก ขอบคุณหลวงลุงตี้ประชาสัมพันธ์งานนะครับ ฝากความกึ๊ดเติงไปหาญาติโยมเน้อ ตะคืนนี้ก็อยากจะไปใจ๋จะขาดเนาะ แต่มันพลาดมันพลาดมันสิ้นเนาะ เออ แต่ อ๋อ ได้ก็ เออ อีดูศรัทธาญาติโยมตี้บ่ได้น้ำมนต์ อดเอาเน้อ วันตี้ 28 เน้อ 28 อาตมาจะไปจัดใหญ่หื้อ สวดมนต์ใหญ่หื้อ ครับผม วันนี้ก็หลวงลุงจะเดินทางไปไหนก็สวัสดิภาพปลอดภัยนะครับ โอ้ ขอบคุณหลายๆ เน้อ ครับผม สาธุ ไหว้สาครับ 28 เปิ้นจะมาจัดหนักกั๋นนะลุงเนาะ แล้วงานของเปิ้นนี่ก็ใผจะเป๋นเจ้าภาพฮับสังชุดละ 300 บ่ได้เนี่ย แปงนะโยมเนาะ ไปติดต่อสอบถามได้ตี้สามเณรเอาหลักปัญโญนันท์ ตั้งแต่บัดนี้เป๋นต้นไป สังฆทานวัดก็ 300 บาทนะ เจริญปอน ไหว้สาเจ้าตุ๊ โอ้ แม่บัวพัดมาแล้ว ปี้น้องฝาง ฝนตกแต่ตกว่าตุ๊ โอ้ บ่ได้ คือแต่ 28 มาฝ่ายได้ตึกฝนตึกลมหมดโล เออ นี่ อัน มันพดมาบ้านแม่สวรักษ์ครับปี้กั๋นนะ ฝนตก อันมันขึ้นว่าฝนจะตก โอ้ มันดังขนาดนั้น ลมมันดัง โอ้โห แม่เหีย เออ เจ้าว่าเสียงดังนะ โห ไปว่าก็เดียวว่ามันจะเป๋นฝนเป๋นลมแล้วอะ เออ ลมตวยอะ ลมตวยเหีย เออ เจ้าจะมาลุกมาหัว ตกดีตกงาม เป๋นหยังอะ ตกดีแล้วก็ดีแล้วเนาะ ปลอดภัย บ้านชัดเจนดีเด้อ โอ้ ลุงเด้อ ยินดีเน้อ แม่บัวพัดเน้อ อาจจะลุง กุหลั่น กุหลั่นเนาะ ต้นสาด ผู้ก็มาอยู่ ผู้รายการตุ๊ลุงโดยตรง เจริญปอน เจริญปอน ติดแล้ว เออ ไหว้สาครับท่าน โอ้ ปอลามหนองบัว ปอลามศิลป์ ครับ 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 เออ ฟังอยู่นะ ฟังอยู่ เออ ดีกะ ดีกะ ฟังดีครับ ปอลามศิลป์ ว่าได้แล้วบ่ได้ฟังดี อ่อนเขาเรียนเดี๋ยวหล่นไปหล่น ก็บ่เป๋นหยังก็บ่เป๋นหยังแหละ มันมีเวลาฟังก็ฟังไปอะกะ มีเวลาฟัง ฟัง ฟัง สดอ่านไปนี่เปิด เออ ได้สดอ่านเลยอะ ประธาน เป๋นหยัง เรื่องไปขอข้าวขอน้ำนะกะ เป๋นหยังนะ แต่ว่า แต่กะ ทำแต่ตี้ผมว่านะ ทำหยังก็ เออ อันทำปารมีปัญจันทร์น่ะ ปะนั้น เออ นั่นน่ะ นั่นก็ดีนะ โอ้ ดีนะจ๊ะ เป็นคติสอนใจ๋ เออ คติสอนใจ๋ พวกยะเตถึงอัน ตุ๊ปีมงคลในกำพวกนะ อ๋อ พวกเจ้า ครับ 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 เนาะ เปิ้นจะเผาพวกละ เออ นั่นกะ นั่นกะ ไปสวมเปิ้นพวกกะ เปิ้นนั้นไปประชุมเพิ่มพูกอะ วันนี้คืนสุดท้าย แล้วถ้าไปติดงานไหนก็วันนี้วันตี้ไหนก็วันเดียวเนี่ย วันไหน วันนี้ต๋อนเจ๊านี่ก็จะไปตี้วัดสันโค้งคำก่ะ ฉันเพลต๋อนบ่ายก็จะไปใหม่ป่าฝาง คืนแล้วก็ปิ๊กมานี่ ปิ๊กมาผมจะออกรายการแล้วก็ไปแถมมาก่ะ ก็งานจ่วย งานจ่วย ยินดีป้อลามเซียนเน่อ ป้อลามหนองโบ อ้าว ป้อบุญตัน เจริญปอนป้อ ครับ ไหว้สาตุ๊ลุง ป้อบุญตันมาแล้ว ป้าวันนั้นไม่ได้อู้กั๋นดีนะ วันนี้อู้กั๋นดีเนาะ เจดีย์สามยอด ตึงมีนะท่าน นั่นก่ะ งานตึงแอะ วันนั้นก็ปะกั๋นแถม มันตึงมีต่อๆ ไปอยู่เนาะ ปะกั๋นหลายงาน ต่อไป นั่นแหละ ไปจะสด โอ้ กำลังใจให้ ขอบคุณเน่อ ป้อเน่อ สาธุ อ่ะ ป้อบุญตัน เอาแถมสายนะ ปิดท้าย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่ แม่เจ้า สายทองเนาะ เจ้า ชัดเจนเลยเนาะ ฟังเปิ้นก็โทรก็เป๋นดีหมด ตื่นกับเจ้า ตื่นมาก็ได้ฟังน้ำฟังธรรมแล้วเจ้า วันนี้แถมเพลงไปเพลงนึ่งนะ ปลุกแม่ครัวจากไวพจน์ แล้วก็ทศพล อ่ะ ยินดีนะแม่เน่อ เจ้า วันนั้นขอเพลงอันสถานการณ์คือถิ่น พี่น้องดังไหน เจริญปอน แถมสายสุดท้าย อ่ะ เอาเลย ไหว้สาเน่อตุ๊ลุงเน่อ โอ้ เอาเลยแม่เพ็ญ เอาเลย แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างด้วยแสงไฟ สว่างต๋าด้วยแสงธรรมเจ้า ฟังชัดเจนเน่อ ไหว้สาตุ๊ลุงเน่อ เจริญปอนเน่อ ไหว้สาเจ้า แม่เพ็ญขาวเตี้ย คนสู้ชีวิต เอาหื้อก่อนเนาะ เดี๋ยวท่านพระครูเปิ้นจะออก ต่อจากตุ๊ลุงเนี่ยนะ พระครูอภิวัฒนวิกรม วันนี้วันปุธ ยายน้อยกาดนัดเน่อ อู้เรื่องหอยไห่ แล้วก็ป้อน้าประเสริฐนะ นาน้อยนาแดง จากอำเภอนาน้อยปู้นนะ จังหวัดน่านปู้นนะ ฟังอย่างตี้ไหนก็สีคำเรดิโอเองอะเนาะ ป้อน้อยมา ป้อน้อยบุญปั๋นมโนคร เสาหินฝางเน่อ โอ้ อันนี้ก็ป้อน้อยมา คุณก็เหมือนมาเถิงเมืองฝางเอานะ แม่สุแก้วศิลาพร เปิ้นฟังกั๋นนักกั๋นหลายนะ แล้วก็หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮ้อมบุญ ป่าไม้แดงดอยสะเก็ด ไหว้สานะครับเน่อ แล้วก็แม่สมผัส แม่ย้อยสันทราย แม่ศรีทร หนองบัว ชัยปราการ แม่สวรักษ์ แม่ทลบ ชัยปราการนะ สองท่านนี่เปิ้นก็ฮับเตแหวนะ ตุ๊ลุงก็ปัจจัยมอบเปิ้นไว้แล้วนะ เปิ้นโอนมาละ เปิ้นมอบเปิ้นละนะ แล้วก็ได้กั๋นเนาะ ตุ๊ปี้วันใหม่ก็ฝากประกาศมา แม่บุญวงดี เปิ้นอยู่ป่าเจ้าเหลื่อมนะ อันตำบลหนองตองปู้นกั๋นเนาะ หนองตองเปิ้นก็ฮับซื้อตี้ดิน ตี้วัดเหล่ามณฑาทิพย์แถม 2,500 บาท ตุ๊ปี้วันใหม่ก็ขอฝากประกาศมานะ เรียบร้อยแล้วเนาะ แล้วก็มีแม่บัวพัดกุลหลั่น โตยต้นซ่านฝาง ป้อลามเซียน ป้อลามหนองโบ ป้อบุญตันป่าไร่ เจดีย์สามยอดนะ แล้วก็แม่สายทอง ห้วยกาญ แม่เพ็ญขาวเตี้ย คนสู้ชีวิต ได้ 14 สายก็ปอดีอะเนาะ ปุ๊กก็เอากั๋นดีๆ ตำก้ำเนาะ ศรัทธาเนาะ วันนี้ก็เปิ้งกวนเวลา ตุ๊ลุงก็ขอน้อมนำเอารายการนี้จากลาศรัทธาไปก่อน วันพูกปะกั๋นใหม่เน่อ โจคดีมีชัยเหมือนกั๋น จุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง